식기건조대 고민이라면 이거 쓰세요. 가장 작은 사이즈는 좁은 공간에도 한 뼘이면 쏙 들어가고 공간 차지 없이 확장해서 사용이 가능해요. 심지어 2단은 간편하게 분리가 되니까 설거지 꼴이 많이 없을 때는 쏙 빼서 선반으로 활용해도 좋습니다. 그리고 1단은 확장해서 과일이나 야채 세척하고 물기 뺄 때도 유용하고요. 사각 바스켓, 수저통, 접시 꽂이, 멀티홀더까지 4가지 부속품이 있어 설거지 후 건조도 편리한데요. 물흐름 쟁반은 물이 고이지 않고 잘 빠지도록 설계되어 있어서 가끔 쏙 빼서 세척만 해주시면 됩니다. 스텐 304 재질로 연마대 제거 없이 바로 사용 가능하고 녹과 부식에도 강한데 이중접합 마감으로 튼튼해요. 3가지 다양한 사이즈로 공간에 맞게 선택할 수 있으니까 한 번 사둔 식기건조대 오래 쓸 거라면 이걸로 장만하세요.